인증샷을 꼭 저장하고 싶게 만드는 메뉴 등장. 바로 한국과 태국의 합작품 부드러운 게튀김이 통째로 올라간 푸팟 퐁커리 장작구이 통닭. 약간 게튀김이랑 같이 나와가지고 커리랑 좀 잘 어울릴 것 같고요. 장작구이랑 근데 이렇게 나오는 게 처음이어가지고 지금 무슨 맛인지 잘 너무 모르겠어서 오히려 더 기대가 되는 것 같아요. 겉은 바삭 속은 육즙을 가득 품고 있어 그냥 먹어도 완벽한 맛이지만 그린 커리를 소스 삼아 함께 곁들여주면 익숙한 듯 새로운 맛의 조합이 탄생된다고. 국적이 다양하네요. 더욱 고소한 그린 커리가 부드러운 달걀 풍미를 한층 업 시켜주는 맛이라고나 할까? 한 번 맛보면 도저히 헤어나올 수 없을 정도. 자꾸만 손이 가요. 손이가 손 간다. 제가 카레 엄청 좋아하는데요. 카레랑 약간 그 훈제 치킨 그런 거랑 약간 같이 먹는 느낌이에요. 살이 진짜 부드럽고 약간 풋밥봉 커리라 그런지 확실히 좀 이국적인데 심심하지도 않고 근데 시금치가 있으니까 더 약간 물리지 않게 들어가는 것 같아요. 상큼한 시금치 볶음 조합에 이어 하이라이트는 바로 소프트 크랩 튀김과의 이색 조합. 게가 튀긴 게 들어가 있어요. 풋밥봉 커리의 그런 맛이 좀 잘 살아있달까? 닭고기 위에 소프트 크랩 튀김과 시금치까지 올리면 어디에서도 삼합으로. 맛본 적이 없는 환상의 삼합 완성. 푸팟 퐁커리만으로도 식객들의 입맛을 사로잡기에 충분한데 여기에 장작구이 통닭까지 더해주니 그 맛은 아우 황홀해. 게랑 닭이랑 이게 약간 더 고소한 맛이 산달까? 게가 속이 되게 알차고 근데 게가 딱딱하지가 않아서 더 맛있어요. 껍데기가 장작이 구워서 그런지 너무 약간 얇은데 바삭바삭하고 또 기름이 쭉 빠져가지고 이렇게 많이 느끼하진 않아서 너무 제 타입이에요, 진짜로. 확실히 그 장작 그 향이 되게 엄청 진하네요. 네, 먹자마자 그 분량이 엄청 올라와요.